พี่น้อง อ๋อมแอ๋ม ละไม แสงทอง นางเอกหมอลำเพลินที่ดังที่สุดในประเทศไทย ผู้ใดสิดังส่ำสาวน้อยเพชรบ้านแพงเนาะ ปกติครบสัญญาวันที่ 22 เมษายน 2569 เด้ หลายคนก็ลุ้นว่า เอ๊ะ สิไปต่อหรือพอส่ำนี้เนาะ ไปต่อบ่เนาะ อ๋อมแอ๋มนี่เนาะ หลายคนก็บั่นวิตก เพราะว่า ออฟ สุรพล พระเอกลำเพลินเพิ่งเข้ามาอยู่นำกันได้แค่ปีเดียว วันนี้แสดงคู่กัน ผาแดงนางไอฟ้อนใส่กัน ลองซอง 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 ศิลปะลำเพลินสุดยอด เขาเจ้ามีครูมีบาจบมหาลัยเนาะ ฟ้อนใส่กันว่าซั่น โอ้ย ลองซอง ลองซอง สวยงาม พระราม 8 หรูหราหมาเห่า ใครไปดูก็สะอื้นสะออน พี่น้องเอ๋ย บัดนี้ละไม แสงทอง ครบสัญญาวันที่ 22 เมษา สิปาสุรพลอันไว้ปล่อยฮ้างผู้เดียวติ บัดนี้หลายคนก็สงสัยตกใจ ย้านละไม แสงทองไป พี่น้องเอ๋ย มันก็บ่ชัดเจนเทื่อตอนแรกนะ เพราะว่าหว่างวันที่ 22 อ๋อมแอ๋ม ละไม แสงทองก็มาโพสต์นะ บอกว่าเรื่องสัญญาเนื่องจากไม่ลงตัว ดังนั้นหนูขอตัดสินใจอีกหนึ่งคืนนะคะ บอสโจ ว่าซั่นว่า ขอตัดสินใจอีก โอ้ จั่งใดน้อ สิไปต่อหรือพอส่ำนี้น้อ บัดนี้พี่น้องเอ๋ย บัดนี้หัวหน้าโจก็มาเขียนเด้ ว่า 1 ทุ่มที่ ตต. สาวน้อยนางเอกอ๋อมแอ๋มจะไปต่อหรือไม่ ฟังจากเจ้าตัวเลยครับ เหตุผลใด ว่าซั่นว่า 1 ทุ่ม หลายคนก็จับจ้องว่า เอ๊ะ อ๋อมแอ๋มสิว่าจั่งใดน้อ ตอน 1 ทุ่มมานั่น อ๋อมแอ๋มถือพวงมาลัยไปพี่น้อง หัวหน้าโจก็ตกใจนี่ หลายคนก็ตกใจ คันถือพวงมาลัยไปแม่นไปลานี่พี่น้อง แม่นว่าพอส่ำนี้บ่ไปต่อแล้ว หนูมาขอกราบลาเด้อ ขอกราบขอบพระคุณ มันสิเป็นลักษณะนี้เด้ แต่ปรากฏว่าอ๋อมแอ๋มก็มาประกาศว่า ตกลงแล้วอ๋อมแอ๋มไปต่อ ว่าซั่นน่ะ หัวหน้าโจก็ เอ๊ะ ดีใจว่าซั่นตั๊ว ดีใจว่าอ๋อมแอ๋มไปต่อพี่น้องเอ๋ย บอสโจก็ว่า เห็นเพิ่นถือพวงมาลัยมาแบบนี้ ผมใจสั่นจนสิเป็นลม น้องลำเพลินถึงกับร้องไห้ อยากให้พี่อ๋อมแอ๋มอยู่ต่อ ทุกคนในไลฟ์สดก็อยากอยู่ ให้อยู่ยาวๆ พะนะว่านั่นน่ะ อ๋อมแอ๋มตัดสินใจแล้วว่าจะอยู่ต่อกับสาวน้อยต่อไป นี่คือบ้านที่อบอุ่น และถ้าวันไหนตัดสินใจไม่ไปต่อ ก็จะไม่ขึ้นวงอื่นอีก ว่าซั่นว่าล่ะ พี่น้องเอ๋ย ก็มาลุ้นว่าสิอยู่ต่อจักปี พี่น้องเอ๋ย สิไปต่อจักปี โอ้ ตกลงไปต่อกับสาวน้อยเพชรบ้านแพงเด้อ อ๋อมแอ๋มก็มาโพสต์ว่า จะไปต่อหรือพอแค่นี้ รู้คำตอบวันนี้ใน ตต. สาวน้อยเพชรบ้านแพงนะคะ ตกลงก็คือคำตอบคือไปต่อค่ะ ไปต่อค่ะ ซอยกันสืบฮอยตาวาฮอยปู่ รักษาวัฒนธรรมอีสานบ้านเฮา รักษาหมอลำเพลินไว้ อย่าให้ถิ่มตาย มาลัยศูนย์ เหลือเด่นๆ ดังๆ เดี๋ยวนี้ก็สาวน้อยเพชรบ้านแพงนี่แหล้ว พี่น้องเอ๋ย ลำเพลินน่ะมันเหลือบ่จักคณะดี คันแม่นมาหับมาหายไปก็ โอ้ย บ่มีลำเพลินให้เบิ่งแล้วเนาะ ส่วนใหญ่ซุมื้อนี้เป็นลำเรื่องต่อกลอนทำนองขอนแก่น ที่ครองตลาดอยู่ตอนนี้น่ะ ลำเพลินก็เหลือหน่อย ลำกาฬสินธุ์กาเต้นก้อนก็เหลือหน่อย ลำอุบลก็เหลือหน่อย ฉะนั้นทุกสาขาก็รักษาศิลปะวัฒนธรรมช่วยกัน ขอบคุณน้องอ๋อมแอ๋มเพชรบ้านแพงที่ยังอยู่ต่อกับสาวน้อยเพชรบ้านแพง ให้เราได้ชื่นชมความงาม ไม่ว่าจะเป็นลีลาการฟ้อน ไม่ว่าจะเป็นลีลาการเอื้อนเอ่ย การลำในสังวาสลำเพลิน พี่น้องเอ๋ย ไก่ฮุงย่างเลี้ยงเหลี่ยมให้ปังๆ ให้ดังๆ เด้อ สืบฮอยตาวาฮอยปู่ ซอยกันฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมมาบ่ให้เก่า ฮีตแต่กก คองแต่เข้า ฮีตผู้เฒ่าเฮานั้นให้ฮักษา อีหล่าเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ